এবং সামাজিক যোগাযোগের অনেক মাধ্যম নিয়ে ব্যস্ত। ইতিহাসের অনেক বিষয় ফেসবুকের মাধ্যমে জানা যাচ্ছে। আবার এই ফেসবুকই অনেক ঘটনা ঘটায়। ফেসবুক যেমন ভালো ভূমিকা পালন করে, তেমনি খারাপ ভূমিকা পালন করে। তেমনি এক খারাপ ভূমিকা নিয়েই আজকে আমাদের এই কাহিনী, ফেক আইডি। আশা করি শেষ পর্যন্ত সবাই দেখবেন এবং আমাদের সঙ্গে থাকবেন। প্রতিটি কাহিনী গঠিত হয় কোনো এক চরিত্র নিয়ে। তেমনি এই কাহিনীটি গঠিত হয়েছে শিমুলের চরিত্র নিয়ে, যে অনেক মেধাবী ছাত্র এবং অনেক ভালো, যে ক্লাস কখনো মিস দেয়নি, যার রোল কখনো 1 থেকে 2, 3-এ নামেনি। কিন্তু কোনো এক সময় তুমি কেমন আছো? ভালো আছো? কিলা আছো? ভালো আছো? ভালো আছো? তুমি ইটা কিতা চালাও বে? ফেসবুক? ফেসবুক কিতা? ফেসবুক চিনো না বে? ফেসবুক কিতা? আসলে এই জিনিসটা কিতা? ওই দে মামা, কত সুন্দর সুন্দর ফুড়িন দেখলে নি। ওই দে, এগুলো কালকে রাত্রে কত সময় মারছে, ও আশা। তাই না নি? খালি ফুড়িন। ওই দে, আমারটা তো আরো বেশি। ফেসবুক চালাইলে ফুড়িন্তর লগে মাতা যায়। আই যে মামা, এবে, কিতা এবে। কস? তা কিউট কিউট দেখো ফুড়িন। আমারও মোবাইলো ফেসবুক অইবো। অইবো নি, ইটা অইবো নি। কত অইবো, অইবো, অইবো। ইটা কিতা করা লাগে? এমনি। ইটা কিতা করা লাগে? অপেরা, অপেরা দেখি দিলা, অপেরা দেখি। ওগুর মাঝে গিয়া ঢুকিয়া। খোলা লাগবে এখন। ওই যে, ওই দেখি মেসেজ দিছে, সত্যি। আমরা বলে মাত মামা। ফেসবুক খুলতে নি? আচ্ছা, উনি। খুলতে নি ফেসবুক? হয়, হয়। হ্যাঁ? খুলতাম। লেই, লেই। হইছে। এখন অনো গিয়া মেসেজও গিয়া মারলে মাতা লাগবে না। আমি যেরকম ফুড়িন্তর নাম ধর মুকুল দেখ। স্বপ্নহীন রাজকন্যা এগুলো নাম লেখ। এঙ্গেল ছবি একটা। ও তো এগুলো মারছে, ও তো ওগুলো তাহলে মারতে পারবে, সমস্যা কি? হ্যাঁ। আমার নাম করছিল এটা কিন্তু আমরা ক্লাসও পড়িনি। আমরা স্কুলে মনে হয় ঢুকিয়ে পড়েন, তা তুই সিনিয়র লাগবে, এগুলো দুটা তুই পরিচয় দিতে পারবে, সমস্যা নাই। মাঝে মাঝে দেখি। আচ্ছা, তো তোমরা এখন ক্লাসও যাইতে না নি? না, আমরা পুরো লেট হইব, ফেসবুকে এগুলো মাতলাম যখন একটু করে, ওগুলো মাছ শেষ করে যাই নাকি? হ্যাঁ। তারপরে যাইবো আমরা। তে বাক্কা ক্লাসের সময় গেছে, তে আমি যাই কি? এই তো স্কুল, স্কুল কদিন বাদ দে না, কিচ্ছু না। আর কদিন যদি স্কুল, স্কুল না, যাবি তো। এই কিতা বে, তুই দিবি না? এসব ইটা স্কুল, স্কুল আর না, ফেসবুকে তো রোয়া এখন মিলে সব সময়। অনলাইনে দেখা যায় সব সময়। ওই, ওই, যে তোমরা যে এই আইডির নাম দিছলা, ওটার লগে চাল। ওটার লগে না। দেখি দেখো। ক্লাস হয়েছে? না, না, ক্লাস, ক্লাস, কিতা ক্লাস যাইতাম? পরীক্ষা তো আইছে। ক্লাস, ক্লাস ভালা লাগে না, মন তো ফেসবুকে সময় যায় কেউ ভাই। তুই যায় না ক্লাস ভাই? কটা হইছে টাইম? টাইম তো বাক্কা, মানে কি? না। নয়ন কই দেখি দে, ফোন দিয়ে দেখি। দেখুন, নয়নে আমারে ফোন করছে। হ্যালো, কই ভাই? ওলা, ওলা, আমরা আগে যে বই অনো। ও, অনো আছি। আইও, আইও। কিতা বে? তো কিতা করস তুই? ওই তো কিতা করো? হ্যাঁ? ওয়া ভাই, নতুন ফোন কিনছে রে, খানি কোন ও, খানি তো আমি তোরা আগে মারছি। কোনো খানি? কোনো খানি নাই রে, মনে তো নাই। খাইবা নে, এখন তো মার্কেট লস আছে। খাইবা নে। কেনে বা, মার্কেট লস কিতা লাগে? কিতা হইছে? পকেটো নাই টেকা, এমবি করতে করতে, এমবি তো দেবি করতে আছে। তোমারে দিনে রাইতে অনলাইনে দেখা যায়, কাহিনী কিতা? ওই, অনলাইনে তো এখন অনলাইনে মিলে না। আগে ফেসবুক চিন্তা না রে বউ। ও যে তোমরা ইয়ে দিছলা, আইডি ওটা দিছলা, ও আইডি লগে রাখি। মা তো, আচ্ছা, তুই আমার ফাহমিদার লগে মাতিস না? ফাহমিদা কিগু? কিগু? আমার জিএফর লগে। জিএফ ফাহমিদা, কত ফাহমিদা লগে আমি মাতি, কিগু ফাহমিদা আমি চিনতাম না। তুই আধারে যে নাই, তুইও নাই নি, অ্যাডমিন নাই নি। আমি অ্যাডমিন না, মডারেটর আছে। তুই চিনস না নি ফাহমিদারে? এই, উবা, উবা। অ্যাডমিন নি। অ্যাডমিন না নি, এড মডারেটর না নি। ও, মডারেটর তো। ফাহমিদা তো অ্যাডমিন, তুই চিনতে না কেনে কিরে? ও, আমি আধারে জোনাকির যে অ্যাডমিন ফাহমিদা। এই। আমি ফ্রেন্ডশিপে মাতি। ফ্রেন্ড হিসাবে মাতি, এবারে ইয়র গ্রুপর অ্যাডমিন হিসাবে মাতি। এই, ইয়ো, আচ্ছা, বাও সাইন। তুমরা আমার মোবাইলো মাতো আছলা, তুমরা দিও, আর ইবায় কুনবায় গেলা? মাতিস না, আমার জিএফ লইয়া টানাটানি লাগাইছে, যে মেসেঞ্জারো কথা কথা কয়, প্রায় সময় এসএমএস করে বেটা। আচ্ছা, এসএমএস ইটা আমার গ্রুপর অ্যাডমিন, তা আমি এগুলো মাতবো না নি, আমি মডারেটর। তুই পার্সোনাল লাগে, এ আমার ওই স্টাইল আমি দেখাই তোরে। পার্সোনাল লাগে তুই তাই ইয়ো করে এসএমএস করস, কিতা কিতা এসএমএস করস, ওই স্টাইল আমারে দিছে ভাই। দেখছেন তুই? তাই হাছা দিছে নি? স্ক্রিনশট মারে, ওই দি স্ক্রিনশট মারে আমারে দিছে, ওই তাই হাছা কথা দিছে নি? ওই দেখ তুই, দেখ বিচার করছ না নি? আচ্ছা, আমি জিকাই বলি, তা আমার লগে মাতে কেনে? না, তুই জিকাই দরকার নাই, তুই জিকাই নিলে সমস্যা হইব। আচ্ছা, তো আমার লগে মাতে তো আমি না করছি, আমি কইলাম তো মাতে। তুই জিকাইলে সমস্যা হইব, তুই জিকাই দরকার নাই। বাদ দে এখন, মোবাইলর কথা মাত, এগু আমার এমনে ফ্রেন্ড খালি, আর কিচ্ছু নাই। আমার মাত বলে মাত। ও মামা, মোবাইলর খানি কোন দিন ক? না, খানি না দিলে, খানি না দিলে মোবাইল দেওয়া নাই, মোবাইল দেওয়া নাই। পকেট খালি একবারে, এমনি হতে না, না, ওই দে, ওই দে, পকেটর অবস্থা নাই। ওই যে, ওই যে, ফোন আর একটা মারিলে ইসে রে। বাবা, সুতাইলা। না, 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 তুমি একটা অন্তত ইয়ে একটা করো। খাওয়ানি দিব, তোমার দুইটা ফোনের মাঝে কত দামি ফোন কিনছো, খাওয়ানি নাইলে কি লইব? তে যাও, সন্ধ্যা পরে আইলেই পারে। তোমার ফোন রইল, সন্ধ্যা পরে মিলবো, ঠিক আছে? সন্ধ্যা পরে পার্টি কিন্তু মিস হইতো না। আচ্ছা, দেখি, যতটুকু সামর্থ্য, সামর্থ্য অনুযায়ী। কিতা সামর্থ্য দিতা, বালা না। খানি দিব, ফোন কিনছো, খানি দিব। ভাই, ঠিক আছে তুমি? 1000 টাকা ভাই। নাম্বারটা লেখেন। 0191 90 91 92 93 93। যখন যাই আবার, ঠিক আছে নি? জি, ঠিক আছে, 1000 টাকা। 1000 টাকা। টাকা দেন। খরচা আপনি দিবা না, ওদের হাতে রেখেছি। আমরা কি রাখবেন না? আচ্ছা, দে, দে। ও 20 টা, ও 20 টাকা দিবা। আচ্ছা, তো যাই। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাল দিলে তোমার না আছে? কেউ মানে ইয়া বিকাশ স্যারে, কার নম্বরে স্যারে আইজ জিকাইতাম একটু তোমরা। ভাই, আচ্ছা, ওদের একটা মানুষ আইলো। সমস্যা নাই ভাই, কারণ কত মানুষ আইরা, যাইরা, বিকাশ আড্ডা, ফেসবুক আড্ডা, আপনার সমস্যা? না, হে ক্লাসো অনেক ভালো ছাত্র আছে, বুঝছইন নি? আর অখন কি ইদানিং দেখি খালি বিকাশর দোকানে খালি দৌড়াদৌড়ি করে, ওটার লাগি জিকাইরাম আর কি। টেকাটা তো আমার আছে, তার বাবার টেকা। ভালো দেখ না, দবর দেখ না, যা না ভালো, এটা তার আমি সামান্য। সু মাফি মাইদা, লেশ মাফি মুশকিল। ভাই, হুজুর, ইতা কিতা, ইতা আমার চৌদ্দ গুষ্টিও হুনছইন না, বুঝছো নি? আপনি ইবায় গেছেন, আপনি ইবায় গেছেন না? জীবনে গেছি না। হ্যাঁ, ও, আরব দেশো। আচ্ছা ভাই, বুঝছি। আমি অন্য গেছিলাম, গিয়া ধরা পড়া খাইয়া আইছি, আইয়া ও দোকান ওটা খুলছি অত বড়। আচ্ছা, দোকান অখন অত বড় খুলো, অত বড় খুলো, তে যাই কি ভাই, থুড়া জিকাইলাম আর কি, এ বালা ছাত্র আছিল, তার লাগি কিলা নষ্ট অই গেল কি? ভাই, ও যেন থাকি না কেউ, মহুয়াপুর বেশি মাতলে আরো দূর, তে যাই কি ভাই, আর ঠান্ডা মিলাইলে উকা। ও সাদা হয়েছে। আচ্ছা ভাই, আচ্ছা। আর দিন আইন যা। মাতিস না, পরীক্ষার সামনে, পড়া উড়া কিচ্ছু হইছে না। আর তো ফেসবুকো যে ফুরির লগে পরিচয়, এগুর লগে মাতি আর কি, আর আইজ পড়া উড়া কিচ্ছু হইছে না। পরীক্ষার তো আর 2-3 দিন বাকি, কিতা করি? তুই তা চিন্তা করিস না, কোনো বহুত সময় আছে। চিন্তা করিস না। চিন্তা করিস না এটা। দোয়া করিস। ভালো করে পড়ালেখা কর। দোয়া করিস। আচ্ছা, নয়ন আর ইমরান ইতারে দেখলাম না, ইতা কই? মাতিস না, কালকু ওলান স্কুলর গেইটর সামনে আমি বওয়াত, বুঝছস নি? বইয়া মোবাইল চালাইরাম। এর মাঝে আইছে পয়লা ইমরান, বাদে আইছে নয়ন। আইয়া তারা দিও গিয়ে কি পয়লা আমার মোবাইল লইয়া মাত লাগলো তারার। এ বাদে আর কুনানোর কুন ফুরিরে লইয়া এমন মাত লাগাইছে তারা। মাত লাগাইয়া একবার দেখি কিতা তারা মাইর লাগাইছে। এখন কিতা করতাম? বাদে তারাও গেলগি, আমি উঠি আইছি। মামা, আমি A plus পাইছি। A plus পাইছি। এ মামা, আমি A, মামা, আমি A। আমি তো A minus পাইছি। A minus. সুন্দর, সুন্দর। আস্তা দিন ফেসবুকে থাকে রে বেটা, আস্তা দিন তার অনলাইন। তার খবরটা এখানো, এখানো। আছে না, দেখি। দোস্ত। বন্ধু, ভালা আছো? বন্ধু, বন্ধু, কিতা খবর? আজকে রেজাল্ট বার অইছে, বুঝছো নি? ওই রেজাল্ট বার অইছে, আমরা সবে পাস করছি। সবে, আমিও পাস করছি। ও, আমি A plus পাইছি। আমিও পাস করছি। আমি আমরা তিনজনে পাস করছি। আমরা তিনজনে। আচ্ছা বন্ধু, তে আর সঙ্গে থাকো, আমি আইতাম। এ কিতা বা ভাই, তুমিও তো স্কুলো ভালা ছাত্র আছলায়, অখন দেখি স্কুলোও যাও না, আর রেজাল্ট দেখি খারাপ করিলায়। মাতছে না ভাই, ইটা আসলে আমার কিতা পাইছি আমি, ফেসবুকো একটা মানুষর লগে, ফেসবুকে আমি কি পয়লা চলানি শিখলাম না, নইলে আর কি হয় চলানি শিখাইতাম না। শিখানি বাদে এখন ফেসবুকে একটা মানুষর লগে পরিচয় অইলো, একটা মানষে অনেক টেকা খাইলো আমার কাছ থাকি, অনেক তাই রিলেশন করতো, রিলেশনও করলো। কিন্তু এখন আমার রেজাল্ট খারাপ করছে তাইর লাগি, আর এখন হুনি তাই আসলে তাই তাই না, ইটা আসলে একটা গাইনা বলদ, কুছ নাই, fake ID. ওটার লাগি তো কই, এনে দেখি রিলেশন করতায় না, বুঝছো নি? অখনকুর ফুয়াইন্তরে বুঝাইয়া কইলে তো বুঝ মানইন না। হুনো, বাপ মায়ে দিছইন মোবাইল, আর যেটা মনে চায় ওটা করতাম। গুলামর জাত অকল, ওটার লাগি কইলাম ও। ফুয়াইন মরলা ফোনে আর ফুরিন মরলা মনে, বুঝছো নি? কিতার লাগি মন দিতা আর ফুয়াইন্তেও মন দিতা। কাইল বাদ পরদিন দেখবায় আত্মহত্যা করিছে। তো তুমি আরবার তুমার বেলায় আত্মহত্যা করিও না, পারে না আত্মহত্যা করতো, বুঝছো নি? না ভাই, দেখি কিতা করি। দেখি, বাঁচার কুনু আশা নাই ভাই, দুনিয়াত বাঁচার কুনু আশা নাই আর। পারে না, ইটা পারে না, ইটা পারে না, ইটা হারাম, আল্লাহ কইয়াছে না, আত্মহত্যা হারাম, বুঝছো নি? তে আচ্ছা, আমার আবার কাম আছে, বুঝছো নি? আচ্ছা, আচ্ছা, দেখা অইবো। পড়াতে তো মেধাবী আছলাম, কিওর লাগি ফেক আইডির পাল্লাত পড়িয়া লেখাপড়া নষ্ট করতাম, নিজর কেরিয়ার নষ্ট করলাম, টেকা পয়সা নষ্ট করলাম। আমার আব্বা আম্মারে এখন আমি মুখ দেখাইমু কিলাখান? আব্বা আম্মা, আপনারা আমারে মাফ করি দেউক্কা। বাঁচার কুনু আশা নাই রে। হায়, বাঁচার কুনু আশা নাই। আর বাঁচতাম না।